ప్రకృతిని ఆస్వాదించాలంటే కళ్ళు ఉండాల్సింది మనిషికి కాదురా, మనసుకి. దీన్ని కోసి వీళ్ళ కళ్ళకి కట్టి తీసుకురండి. ఈ లొకేషన్ కి వెకేషన్ కి వచ్చాను అనుకుంటున్నారు కదా? కాదు, నేను పుట్టి పెరిగింది ఇక్కడే. కంగారు పడకరా, కామ్గుండు. లైఫ్ ఇస్ ద టూర్, వి ఆల్ టూరిస్ట్, ఎంజాయ్ ఎవ్రీ డే, రిగ్రెట్ నో డే. ఎప్పటి వరకు ఉండాలన్న ఈ నరకంలో? పెద్దని అడిగి వచ్చేదాకా. ఇక్కడ మందు కూడా లేదు, ఉండి వేస్ట్. పద వికెట్ చేద్దాం. వికెట్ చేయడానికి మనం లాడ్జ్ లో లేవరా, షెడ్ లో ఉన్నాం, ప్రాబ్లం లో ఉన్నాం. ఈ పాత పాడుబడ్డ పాకంత ప్రాబ్లం లో ఉన్నాం. ఇద్దరు లేపేయాలి. ఎట్లా లేపేయాలా? ఏమంటారు కామ్రేడ్స్, ఏమంటారు? దారి దొరకని ఈ అడవిలో దారి చూపే దైవం ఉంటది. రక్తంలో రాక్షసత్వం, మెదడులో మూర్ఖత్వం, ఒక్కో మనిషిలో ఒక్కో తత్వం. అమాయకత్వం అనే ముసుగులో కనిపిస్తూనే ఉంటుంది. వెళ్ళిపోతున్నారా? వెళ్ళిపోలే, పారిపోతున్నాం. లైఫ్ లో ఇలాంటి పికప్స్ వస్తుంటారా? ఇలాంటి ఒక కైండ్ ఆఫ్ ఎక్స్పీరియన్స్. స్క్రిప్ట్ బై బ్రహ్మ, రిజల్ట్ మన కర్మ. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.